안녕하세요, GMP입니다. 반갑습니다. 오늘은 저희가 무편집, 그쵸. 무편집으로 라디안 이 옵션을 만들면서 있었던 뭐 비하인드, 그러면서 이제 만들면서 좀 문제가 있었던 점이라든지 네. 뭐 이런 아주 상세한 내용들을 오늘 한번 길게 토크를 해보려고 합니다. TMI 한번 해보시겠다. 그쵸. 이게 아무래도 저희가 리뷰 영상 이런 거 찍을 때 네. 항상 조금 아쉬웠던 부분이 네. 이렇게 빨리 짧게 강렬하게 찍어야 되다 보니까 그쵸. 정말 거의 영상을 저희가 보통 한 1시간은 찍죠. 그쵸. 1시간 이상 찍을 때도 많고. 네, 그렇게 찍는데 막상 편집되면 10분 이내. 그래서 정말 많은 부분이 잘려가지고 네. 그래서 저희가 사실 이번에 동산 모형 찍었을 때 네. 그 대표님 모셔서 찍었을 때 네네네. 한번 테스트를 해보자. 음. 정말 롱폼으로 길게 한번 해보자 했더니 또 반응이 좋았어요. 네. 그래서 꼭 이게 반응이 뭐 좋을 거라고 저희가 뭐 원하고 찍는 건 아니지만 네. 또 한편으로는 저는 그래요. 뭐 제품 구매할 때 박사님도 마찬가지겠지만 네. 정말 많은 거를 들여다보거든요. 그쵸. 이거 어떻게 만들어졌고 이런 스토리를 또 알아야 이게 또 사고 싶은 마음도 생기고 맞아요. 또 여러분들이 보시고 또 구매도 많이 해주셔야 저희가 또 이런 제품들을 계속 또 만들어낼 수가 있거든요. 네네. 그래서 이런 것들도 오늘 한번 이야기를 해보는 시간을 가져보도록 하겠습니다. 좋습니다. 일단 뭐 구독, 좋아요 한 번씩 해주시면 너무 감사하겠고요. 네. 일단 저희가 이거를 만듦에 있어서 좀 아이디어가 되게 좀 특이하게 나왔었죠. 그쵸. 저희가 항상 신제품 회의를 뭘 만들까 이러고 저희끼리 내부 인원들끼리 맞아요. 머리 맞대고 이렇게 모여가지고 뭐 만들지 하다가 한 명이 딱 던졌죠. 맞습니다. 저희 막내 직원이 네. 요거 어때요? 해가지고 네. 저희가 이제 이거 되겠다 해가지고 12월부터 착수를 들어갔죠. 맞아요. 그래서 뭐 이거 파츠인데 뭐 간단하게 되지 않을까요로 시작했다가 이게 갑자기 중간에서 큰일이 난 거예요. 네. 야 이거는 진짜 네. 소위 말해서 큰일 났다. 네. 이거는 와 이렇게 복잡하고 뭐가 많구나. 근데 진행하자 해가지고 저희가 만들어냈습니다. 네. 그리고 이게 총에서 주는 이런 옵션 파츠가 네. 되게 어려워요. 이게 약간 어떤 의미냐면 이 권총 사이즈 기준으로 말씀을 드리자면 작기 때문에 네. 소형 화기이기 때문에 진짜 디테일한 것들을 사람들이 많이 보거든요. 맞아요. 스토퍼 하나 바뀌어도 이게 총이 달라 보이고 맞아요. 핀 색깔 하나 바뀌어도 바뀌어 보이고 그리고 이 제품 같은 경우 이런 트리거 딱 하나 바뀌어도 이게 이 총의 느낌이 아예 확 바뀌잖아요. 맞습니다. 그래서 이 세부적인 디테일이 바뀌어도 이미지 자체가 바뀌기 때문에 이런 옵션들 굉장히 좀 중요하다고 생각을 합니다. 그런 관점에서 라디안 이 스타일의 컴pen세이터는 제가 봤을 때는 가장 좀 적은 비용으로 그나마 조금 저렴한 비용으로 네. 가장 좀 드라마틱한 외형 드레스업을 할 수 있는 파츠가 아닐까 그렇죠. 생각이 들어서 저희가 좀 진행을 하게 되었고요. 네. 그리고 일단 뭐 제작 관련해서도 한번 이야기해 주시면 좋을 것 같습니다. 우선 네. 이 컴pen세이터를 만든다고 했을 때 네. 바렐에다가 일단 물려야 되잖아요. 맞아요. 바렐에 물리는 방식에 있어서 진짜 막 이렇게 해볼까 저렇게 해볼까 이렇게 설계를 진행했다가 이건 이런 문제가 싶어서 다시 롤백하고 맞아요. 또 다른 방향으로 틀었다가 또 롤백하고 해가지고 결국 최종에 나온 게 이렇게 어댑터를 두 개로 나눠서 한 건데 이게 왜 이런 문제가 발생하냐면 전용 아웃바렐을 같이 쓰지 않고 기존에 있는 일반적인 암나스선이 있는 아웃바렐을 쓰는 경우에 어댑터를 돌려서 꼈을 때 이제 걔가 끝까지 꽉 조였을 때 맞아요. 어느 위치에 있을지 아무도 모르잖아요. 그게. 음, 같은 총이라 그래도 제품마다 조금씩 편차가 있을 거고 맞아요, 저희가 맞아요. 어댑터를 만드는 것도 어댑터끼리도 편차가 있을 거고 하다 보니까 맞습니다. 굉장히 많은 고민을 했습니다. 근데 뭐 해냈죠. 그쵸. 저희 기준에서 이거는 이제 상품화해도 되겠다. 네. 여러분들께 한번 소개를 해줘도 되겠다 싶어서 저희가 결과적으로 이렇게 성공을 했고 좀 이게 저를 되게 반성하게 되는 시간이었어요. 어떤 것 때문에? 기획하고 이제 저희가 같이 만들어가는 과정에서 네. 이거 뭐가 어려워 하고 이제 들어갔는데 어렵더라고요. 그래서 그래서 정말 국내외 많은 제조사들 그리고 네. 뭐 슬라이드 만드시는 분들 네. 아니면 뭐 이런 파츠들 만드는 업체들에게 있어서 일단 존경의 마음이 그쵸. 생겼습니다. 대단한 분들입니다 진짜. 정말. 근데 반대로 이제 뭐 여러분들은 뭐 어떻게 보실지 모르겠지만 이런 깎이는 면들 이런 모든 부분이 네. 사실 이 데이터가 되게 중요한 것 같아요. 맞아요. 근데 저희가 이거를 성공함으로 인해서 앞으로 뭐 슬라이드나 네. 뭐 기타 이제 좀 복합적인 옵션들도 네. 저희가 이제
가능성을 보였죠. 네, 그래서 이제 조금 더 속도를 내서 많은 것들을 이제 만들려고 하고 일단 뭐 한번 쓱 한번 보여드릴까요? 네. 네, 리뷰 할 거예요. 리뷰 짧게 할 건데 일단 그냥 TMI로 저도 지금 부산 갔다 와가지고 네. 오늘 처음 보는 거예요. 네, 그렇죠. 그래서 진짜 멋있습니다. 이게 제 총인데 제가 이 총 하나 가지고 세팅을 굉장히 많이 바꿨어요. 이거 오랫동안 쓰고 있고 오랫동안 가지고 있는 제품이고 이거를 세팅을 셀 수 없을 만큼 많이 바꿨는데 이제 요건 안 떨어질 것 같습니다. 진짜. 요거는 그대로 가야 될 것 같아요. 여러분들이 보시기에도 이게 되게 뭐 이거 뭔 총이야 싶을 거예요. 네, 그래서 이게 글록 45 하부 프레임 네, 맞아요. 그리고 슬라이드는 19젠5 짬뽕이죠. 그렇죠. 그리고 이 슬라이드는 무려 태그아트에서 이번에 알루미늄 버전으로 출시한 슬라이드고. 완전 신상이죠. 네. 그리고 이 안쪽에 들어가는 바렐 같은 경우는 이제 논틸팅. 그렇죠. 네, 논틸팅 GSI 거 장착되어 있고 앞에 부분이 이제 저희가 제작한 라디안 스타일의 컴pen세이터. 맞습니다. 그리고 이제 트리거는 이거 어디 거죠? 트리거는 요게 아마 크루세이더 거였나 그럴 건데 뭐 VFC라고 봐도 되겠죠. 네, 과하지 않고 너무 이쁜 것 같습니다. 네. 그리고 인포스, 하이사이트, RMR. 그래서 이거 저희가 그렇게 표현하잖아요. 욕심쟁이 세팅. 그쵸. 네. 없는 게 없는 세팅. 네. 근데 되게 좀 절제된 욕심이 보이는. 맞아요. 여기다가 네. 뭐 매개 달고 썸레스트 달고 맞아요. 스토퍼 뭐 이렇게 위로 올려가지고 하고. 네. 노노노. 맞습니다. 저는 제 개인적인 취향은 저는 19젠, 19X. 네. 이거. 19X에다가 요 한색 컴pen세이터 꽂았을 때 기가 막히죠 진짜. 훌륭합니다. 이게 뭐 저희가 만든 이제 제품이다 보니까 당연히 이게 좀 이뻐 보일 수는 있어요. 원래 자기 자식이 이쁘잖아요. 내 새끼죠. 근데 그런 걸 내려놔더라도 이게 글록이 주는 그런 좀 밋밋한 멋에서 네. 확실히 조금 더 디펜스적인, 좀 공격적인 느낌이 물씬 좀 방어적이면서 생기는 것 같고. 공격적인. 네, 맞아요. 그래서 이게 되게 좀 택티컬한 느낌이 나는 것 같고 네. 제가 사실 글록 컴pen세이터가 여러분들도 아시다시피 정말 많은 바리에이션들이 많잖아요. 네. 뭐 별의 곳에서 만들고 그쵸. 심지어 또 어떤 브랜드들은 이 스프링 가이드에 연동해가지고 만드는 컴pen세이터도 있고요. 그쵸. 네, 그 다음에 여러 가지가 있는데 저는 라디안 이 램제 스타일의 컴pen세이터를 왜 좋아하냐면 네. 이거 만드신 분이 천재입니다. 그쵸. 왜 그러냐면 이게 되게 재밌는 스토리예요. 그 미국 같은 경우는 나사산이 있으면 안 된다고 하더라고요. 그 많은 주에서 주에서. 스레드가 있으면은 네. 그래서 뭐 소음기를 달지 않는 사람들도 네. 그냥 컴펜을 달고 싶어도 나사산이 있으면 안 된다고 하는 주가 많다 보니까 이 라디안에서는 배럴하고 같이 세트로 만들어 버렸잖아요. 그렇죠. 네. 나사산이 없이. 그렇죠. 네, 그래서 굉장히 핫해진 걸로 저는 알고 있고 그 다음에 일단 원피스 같아요. 그렇죠. 네, 이런 좀 그러니까 보통 컴펜세이터라고 하면 굉장히 좀 과하게 튀어나오거나 디자인이 뭐 되게 미래지향적인 디자인이 좀 과한데 이 라디안 같은 경우는 완벽히 좀 이런 일체되는 느낌. 그래서 멋도 멋대로 부렸고 맞아요. 그 와중에 또 과하지도 않고. 맞아요. 그래서 저는 이거를 딱 유튜브에서 보자마자 와 저거 옵션 나오면 좋겠다 하고 있었는데 대만에서 만들긴 했었죠. 그쵸. 건데이. 네. 그래서 저희가 그것도 이제 참고를 해서 이제 그 제품을 보면서도 저희가 이제 많은 부분을 더 업그레이드를 시켰고. 그렇죠. 네. 그 다음에 실제로 저희가 양산이 거의 끝나는 시점에서 비교를 했어요. 맞아요. 제가 샘플이- 모델링을 먼저 막 네. 디자인을 먼저 막 엄청 따라하고 막 최대한 실물 레퍼런스 다 찾아가지고 모델링 다 해놓고 모델링이 끝난 다음에 건데이 거를 제가 봐서 비교를 했었죠. 네. 그렇죠. 근데 그 포인트에서도 정말 많은 부분을 놓친 부분이 있었고. 네네. 물론 그분 이제 그 제조사들도 열심히 만드셨겠지만 맞아요. 제 개인적인 평가 좀 옹졸하게 만들었어요. 뭔가 이게 그렇게 말씀하시면 안 될 것 같은데 괜찮을까요? 네. 그러니까 왜냐하면 이거 아실 거예요. 네. 좁아요 여기가. 네 맞아요. 네, 그 여기- 물방울 모양이 고증이 약간 좀 아니죠. 네, 되게 실물이랑 모양이 좁고 달라요. 그래서 되게 입 모양을 되게 쪼그리고 있는 듯한 총구 네. 느낌이라서 제가 보자마자 이거 아닌데 싶었거든요. 네, 그래서 맞아요. 근데 저희는 그런 부분도 완벽하게 해서 네. 이 알값이라든지 이런 깎인 부분도 맞아요. 정말 실물하고 제가 이거를 진짜
핵심 모델링을 할 때 핵심 키워드가 뭐였냐면 실물이랑 견주어도 치수적으로 차이가 전혀 없도록 만들어 보자. 근데 네. 우리가 실물이 없잖아요. 아 맞죠. 그래서 구글에서 막 사진 엄청 찾아가지고 제가 실제로 이거 모델링하는 과정에서 자료조사 겸으로 실물 레퍼런스 사진을 찾아서 컴퓨터에 엄청 저장을 해놨는데 진짜 몇백 장이 있어요 지금. 아 램젯 날린 글록 사진이 진짜 많이 있어요. 너무 고생하셨습니다. 그래서 뭐 많은 부분이 업그레이드가 됐지만 네. 그리고 이제 저희의 가장 좀 특화된 부분은 이제 기존 배럴에 그냥 끼울 수 있다. 맞습니다. 네, 이 부분이 가장 좀 핵심적으로 저희가 자랑하고 싶은 네. 포인트고 그 다음에 외형에서 실물하고 다른 점을 찾아볼 수가 없다. 맞아요. 네, 이 부분도 왜냐하면 이 나사나까지 만들었어요. 네. 나사도 좋은 제작으로 맞아요. 만들었습니다. 아 진짜. 아 그래서 이거를 이제 저희가 처음에 이야기했을 때 이거 나사 사이즈 고증 없앨까 진행할까 이걸 고민 맞아요. 엄청 했잖아요. 타협을 볼까 안 볼까 했는데 이게 제가 어떤 포인트에서 보면 안 되겠다라고 저희가 결론을 내렸냐면 건데이 거를 보고. 그렇죠. 건데이 게 머리 사이즈가 저희 거는 실물이랑 똑같이 갔는데 어떻게든 추적을 해가지고 이거에 한 1.34배 돼요. 머리 크기가. 아 맞아요. 그래서 그냥 규격 나사를 쓴 거죠. 그쵸. 네. 근데 저희는 거기에도 타협 보지 않았고 네. 완벽하게 실물이랑 비슷하게 만들었기 때문에 이 나사에서 오는 그 괴리감이 없었어요. 그러니까 저는 네. 항상 뭘 볼 때 실물도 물론 중요하지만 네. 이뻐야 되잖아요. 그쵸. 그리고 그 관점에서 봤을 때 나사는 좀 작아야 된다고 생각하거든요. 네. 근데 그 대만에서 만든 거는 나사 머리가 굉장히 커서 네. 좀 솔직히 말하면 여기만 보고 싶었어요. 아 그쵸. 네, 반대쪽만 좀 보고 싶은 그런 형상이라서 네, 저희는 확실하게 이걸 타협보지 않고 나사를 또 제작을 했고 네. 그다음 또 나사에서 또 키포인트의 장점이 있죠. 그쵸. 바로 요거죠. 자, 이거는 저 예상 못했습니다. 실물 이 애프터버너 컴pen세이터 네. 나사는 지금 보시다시피 T15 별렌치를 사용해서 요거를 풀고 조이고 하는데 네, 건데이 거 까는 거 아닙니다. 비교를 하자면 건데이 제품은 그냥 냅다 육각이잖아요. 맞아요. 그렇죠. 3mm였나? 육각 렌치 네. 큰 게 들어가는데 저희는 이 별 렌치를 그대로 실물이랑 똑같이 써야 된다라는 생각으로 이제 요거를 주문 제작을 했고 그 과정에서 여기 없으니까 다들 네. T15 별 렌치를 갖고 계신 분들이 없을 거라는 게 솔직히 너무 뻔하잖아요. 그래서 2.5mm 육각도 같이 들어갈 수 있게. 이거는 여러분들께서 좀 저희도 웃기긴 하지만 생색내고 싶고 네. 네, 여러분들도 좀 박수 쳐주셨으면 좋겠어요. 왜냐면 정말 이게 유저로서의 생각에서 정말 많은 걸 했어요. 그래서 뭐 이런 포인트들 그러니까 별렌치를 가지고 있는 사람이 많이 없다라는 걸 우리는 알고 있으니까 맞습니다. 네, 육각도 가능하게 대신에 밖에서 봤을 때 외형적인 거는 별렌치처럼 보이게 그렇죠. 네, 이게 이제 키포인트입니다. 그래서 이런 부분. 그 다음에 저는 개인적으로 진짜 마음에 드는 거는 네. 저는 이거 디자인이 진짜 미친 것 네. 같은데 원본 디자인이 워낙 잘 나와가지고 네, 이게 살짝 안으로 들어가 있는 듯한 이 느낌이 너무 좋은 것 같아요. 실제로 안 들어가 있지만 네. 들어가 있는 것처럼 보이게 디자인한 것. 네. 요 부분 말씀하시는 거죠? 그쵸. 만나는 이게 부분. 젠5 기준에서는 이게 라운드가 되어 있으니까 네. 그 살까지 좀 침범을 해서 디자인 쪽으로 봤을 때 이 컴팬이 살짝 안으로 들어간 듯한 이 느낌. 그쵸. 이거는 진짜 너무 놀랬습니다. 너무 잘 디자인했어요 이거. 네. 솔직히. 그다음에 이제 뭔가 보통 이제 컴pen세이터라고 하면 앞에 그냥 뾰족 사각형의 느낌인데 그쵸. 이제 라디안 같은 경우는 앞에가 살짝 사선으로 깎여 있는 면을 좀 볼 수 있고 네. 또 그로 인해서 그 제가 피해건 카페에 저희 거 이렇게 올리신 걸 봤거든요. 네. 봤는데 컴팬이 이렇게 작아라는 댓글이 있더라고요. 그러니까 정말 많은 분들이 이걸 잘 몰라요. 네. 그래서 이렇게 좀 핫하고 좀 섹시한 네. 컴pen세이트도 있다. 이걸 한번 소개시켜드리고 싶었고 실제로 실총 시장에서 현 시점 글록 컴pen세이터 기준 가장 좀 트렌디하고 핫한 물건이잖아요. 이게. 네 맞아요. 그다음에 저는 이제 개인적으로 좀 추천하고 싶은 거는 네. 물론 GSI를 꼭 끼우라는 건 아니에요. 네. 네, 가지고 계신 배럴에 맞는 그런 뭐 나사산에 맞는 어댑터 같이 해서 끼우면 되는데 네. 하나 조금 제 기준에서 마음에 안 드는 걸 찾았거든요. 어떤 거죠? 한 번만 이거요? 네. 이게 틸팅이 되는 총들은 필연적으로 네. 유격이 있을 수밖에 없어요. 맞아요. 네. 네, 그러다 보니까 뭐 예를 들어서 이렇게 꼈을 때 네. 여기에 유격이 있는 게 아니라 이 배럴 자체에 유격이 발생되는 게 전 조금 별로더라고요. 맞아요. 네, 쓰는 데는 뭐 전혀 문제가 없지만 그래서 저는 만약에 좀 유격에 예민하다 또는 뭔가 이렇게 뭔가 일체형의 느낌
이런 네. 좀 타이트한 느낌을 원한다 하면 필수적으로 네, 이런 논틸팅 배럴을 같이 구매하시는 게 좋지 않을까라고 이렇게 좀 조심스럽게 네, 추천드리고 맞아요. 같은 네. 맥락에서 저도 이거를 설계하는 과정에서 네. 장착을 했을 때 최대한 유격이 없게 아웃바렐이랑 컴pen세이터 본체가 그냥 한 몸처럼 네. 떨그럭거림이 전혀 없게 만들려고 진짜 많이 노력을 했는데 막상 장착을 해보니 총 안에서 얘가 놀아버리니까 맞아요. 이게 네. 내가 헌일한 것 같은 느낌인 거잖아요. 절대 아닙니다. 그래서 이런 디테일도, 그러니까 일단 저희는 뭐 여러분들께서 알아주셨으면 좋겠는 건 네. 저희는 선택지를 굉장히 많이 드립니다. 맞습니다. 네, 항상 뭘 만들어도 색깔도 다양하게. 네. 사실 이런 부분들이 제조 측면에서 그렇게 결코 좋은 부분이 아니거든요. 진짜 안 좋죠. 네, 근데 저희 내부적으로도 그냥 단일화하자, 네. 네, 선택지를 줄이자라고 하지만 네. 일단 뭐 저희는 최대한 많은 선택지를 주는 목적으로. 네. 그래서 옆에 준비를 또 해놨습니다. 자꾸 생색만 하는 것 같은데 네. 네, 이런 저희가 정말 많은 부분 노력해서 네. 한다라는 거 알아주셨으면 좋겠는 마음에 그렇게 그쵸. 말씀드리는 거고. 컴pen세이터 하나를 만들어도 이렇게 깔을 저희가 4개로 나눠서 가지고 출시를 했잖아요. 이게 색깔별로만 가면 경우의 수가 몇 개죠? 색깔별로 가면 8가지인데 그렇죠. 어댑터 블루 세트, 블랙 세트 네. 2개 곱하기 본체 4, 2 곱하기 4에서 8가지인데 네. 그게 끝이 아니죠 우리는. 아, 그쵸. 제조사가 또 있잖아요. 그렇죠. 제조사별로 또 있기 때문에 제조사가 3개죠 지금? 4개죠. 4개죠. 그러면 84, 32. 그렇죠. 32가지. 네, 32가지의 경우의 선택. 수가. 네. 이건 좀 말도 안 되는 거예요. 네. 진짜 힘들었습니다 그 때문에. 그래서 일단 구성품도 한번 간단하게 설명드리자면 네. 일단 본체 헤드, 네. 그다음에 2차 어댑터, 네. 1차 어댑터, 그다음에 배럴에 쪼여줄 수 있는 모두 무드 나사. 나사, 그다음에 옆에 체결 나사, 맞아요. 그리고 이거 나사도 육각이 없을 거라는 판단 하에 네. 네, 또 같이 준비를 해봤습니다. 굉장히 작은 0.9mm라서 네, 보통의 이제 유저분들은 안 갖고 계시니까. 네, 그래서 총 6가지의 품목을 저희가 구성품으로 패키지가 되어 있고요. 네. 그다음에 네, 보시다시피 네, 램젯 본체 네. 색깔, 어댑터 색깔, 네. 제조사 이렇게 저희가 이게 만들어줄 수가 없더라고요. 맞아요. 네. 미리 그래서- 패키징을 해놓을 수가 없어요. 네, 주문 들어오면 이렇게 하셨네요 하면 이제 담아가지고 네. 패키징하고 보내드리고 있습니다. 근데 이렇게까지 하는 이유는 사실 보통 제조사들은 단일화 있을 거예요. 맞아요. 알바요 이러고 파란색, 빨간색, 파란색 어댑터, 파란색 본체, 검은색 어댑터, 검은색 본체. 그렇죠. 한 색깔로. 그렇죠. 근데 저도 이제 이 취미를 오랜 기간 해왔던 사람으로서 네. 항상 색깔 때문에 굳이 불필요한 걸 한 개 더 사는 경우도 있고 맞아요. 너무 갖고 싶은데 비싸니까 그거 중고 뜨면 싸게 사가지고 그쵸. 끼우고 또 안 쓰는 섞어버리고. 거는 팔아버리고. 전 이게 되게 제가 생각했을 때는 너무 별로였어요. 솔직히. 비효율적이죠. 굉장히 비효율적이죠. 네. 그래서 항상 저희는 이제 정말 유저 입장에서 생각해서 저희가 구성을 좀 해봤고요. 네. 물론 저희가 귀찮으면 우리 여러분들은 즐거우실 거라고 네, 생각을 하기 때문에 네. 이렇게 좀 해봤습니다. 그리고 댓글 보니까 이거 배럴까지 이제 요청하시는 분들이 있어요. 그렇죠. 그리고 저희가 이걸 기획했던 단계에서도 이제 이걸 사면 네. 어댑터만 나중에 배럴이 오면 다 끼울 수 있게까지 그렇죠. 생각해서 만들었잖아요. 그렇죠. 그 다음 단계를 생각해서 설계를 했고 실제로 아웃바렐도 지금 야금야금 준비를 하고 있죠. 네, 이것도 저희가 좀 빠르게 준비해서 네. 드리겠습니다. 근데 뭐 이제 램젯 라디안 스타일의 배럴을 실물을 유심히 보신 분은 아시겠지만 네. 뭐, 챔버 쪽. 이거 뭐 네. 만들지 말라고 네, 생긴 그렇죠. 디자인이에요. 네, 정말 무슨 이렇게 파이고 이렇게 파이고 그래서 면이 엄청 많고 그 실제로 에어소프트건 챔버가 생각보다 두껍기 때문에 맞아요, 막 챔버 쪽 이 아웃바렐을 함부로 건들 수가 없어요. 맞아요. 그런 것도 다 고려를 해서 지금 설계를 하고 있는데 네. 기다려 주십시오. 네, 그리고 배럴을 만들게 되면 이제 또 하나 문제가 되는 거는 제조사별로 또 만들어야 된다는 소리거든요. 그 다음에 저는 이번에 이거 딱 런칭하고 주문이 되게 많이 들어왔잖아요. 네. 정말 많은 분들께 또 이렇게 주문해 주시고 너무 감사한데 네. 진짜 약간 그 청기 들어, 백기 들어, 아. 청기 들어 하는 질문들이 맞아요. 되게 많아요. 네. 뭐 SRC에 뭐 조합 뭐가 맞나요? 무슨 옵션인데 뭐가 맞나 이게 너무 많아서 이것도 한번 저희가 좀 시간 기다려 주시면 네.
그런 호환성 네, 이런 거 그렇죠. 다 파악해가지고 좀 말씀드리겠고요. 저희도 최대한 많은 모델에 호환되게끔 처음부터 좀 이렇게 가닥을 잡고 갔는데 저희는 그 과정에서 약간 비주류 모델들은 살짝 뺐죠. 네, 맞아요. 근데 그러다 보니 그런 모델들을 사용하시는 분들이 문의를 주시는데 하나하나 저희가 또 해결해 나가야겠죠. 네, 맞습니다. 그래서 저는 이제 좀 단순하게 말씀드리고 싶은 거는 일단 배럴 부분에 네. 낙사산이 몇 밀리인지만 파악하시면 네. 그 외는 아주 간단하게 선택하실 수 있을 거라고 네. 저는 생각을 합니다. 그리고 일단 뭐 저희가 배럴까지 만들고 이것까지 만들었는데 이제 저희도 슬라이드를 한번 만들어 봐야죠. 네. 슬라이드도 한번 도전을 또 해보고. 네, 바로 한번 착수해볼까요? 네. 근데 저희는 일단 힌트를 드리자면 네. 글록을 만들 거예요. 그쵸. 네. 근데 글록을 만들 건데 여러분들이 생각하시는 일반적인 글록도 아니고 네. 그리고 어느 제조사에 그걸 탈거해서 끼우는 느낌이 아니라 네. 새로운 좀 기술이 들어갈 겁니다. 맞습니다. 네, 그래서 이런 부분도 좀 기대해 주셨으면 좋겠고 상상도 못한 모델이 나올 거라고 네. 단언할 수 있습니다. 그다음에 저희가 또 금액 책정도 저희가 이제 처음에 이걸 했을 때 사실 뭐 만드는 제조에 있어서 예상이라는 건 사실 변수가 많잖아요. 그쵸. 근데 저희가 실수했던 게 5만 원대로 만들어 버리겠습니다라고 발표를 해버렸어요. 그래서 지금 큰 실수죠 진짜. 그래서 사실 뭐 제가 다 오픈 드릴 수는 없겠지만 네. 이런 디테일적인 거, 세부적인 거, 이 색깔도 이 색깔에 따라서도 가격이 다 달라져요. 그쵸. 그리고 뭐 편하게 말씀드리자면 블랙하고 얘는 곱하기 2배입니다. 깜짝 놀랐어요. 나노다이징 이렇게 비싸다고? 그쵸. 네, 진짜 모든 거를 다 타협하지 않고 또 했기 때문에 네. 저희가 아노다이징 한두 번 해본 게 아닌데 정말 비쌌어요. 저희가 조색도 진짜 예민하게 했고 맞아요. 원하는 타겟 색상이 나올 때까지 좀 이렇게 선생님을 괴롭혔거든요 저희가. 네, 맞습니다. 그래서 이런 2배 차이도 있었고 그래서 사실 저희가 이 제품을 통해서 그렇게 큰 마진은 저희가 얻지는 못해요. 네, 정말 되게 그래도 그래 너네 좀 고생했어 팁 이 정도 수준으로 딱 버는 거라서 여러분들도 그 전 꼭 하셔가지고 네. 많은 관심 해주시면 너무 감사하겠고요. 저희가 앞으로 뭐 제작하는 거나 뭐 기획하는 거에 있어서도 정말 지금 많은 것들이 있잖아요. 그렇죠. 앞으로 해야 될 것들이 굉장히 많죠. 그래서 여러분들께서도 오늘 이렇게 영상 제가 좀 길게 찍고 있는데 저는 그래요. 몇 번 생방송에서도 몇 번 이야기했지만 네. 떠드는 거 좋아합니다. 저도요. 되게, 말하는 거 좋아하고 네. 이렇게 설명하는 거 좋아하고 왜냐하면 진짜 되게 귀하잖아요. 그쵸. 저희 기준에서는 진짜 힘들게 만들어 정말 힘들었죠. 뭐 진짜 저희가 들어간 돈만 뭐 터놓고 말씀드리자면 1,500 들어갔어요. 네. 1,500 들어갔어요. 네. 네. 정말로. 네, 진짜 많이 들었어요. 네, 1,500만 원. 이게 뭐라고? 네. 그러니까 저는 거기서부터 일단 멘붕이 왔고 네. 1,500 정도 들어갔고 그래서 일단 시작을 해봤는데 그래도 일단 성공했으니까. 네, 다행히도 반응을 좋게 잘 봐주셔서 감사하고 그래서 앞으로도 저희가 더 열심히 만들어서 네. 앞으로도 더 좋은 제품, 더 재밌는 것들 많이 좀 만들고 기획해봐야죠. 네. 일단 제가 완전 기대하고 있는 거는 일단 뭐 여러 가지가 있지만 네. 이건 제가 차차 한번 오픈을 하도록 하겠습니다. 저 과로로 죽을 것 같습니다. 살려주십시오. 파이팅 하시죠. 열심히 해야 됩니다. 네. 진짜 너무 이뻐요. 이거를 직접 보셔야 됩니다, 진짜. 네. 이 완벽한 피팅과 이건 솔직히 자화자찬해도 되는 아이템이라고 생각해요. 그쵸. 네, 금액대도 너무 괜찮고 이 구성, 이 선택지, 이 퀄리티, 이 정도 금액 저는 나쁘지 않다고 봅니다. 맞습니다. 그리고 제가 딱 5만 원이라고 이야기했던 거는 보통 글록 VFC 기준으로 한 창이 네. 5만 7천 원 이래요. 그래요. 네, 맞죠. 네. 그리고 뭐 글록 18 기준은 7만 원대가 넘어가고 네. 보통 탄창 금액이 비싸잖아요. 맞아요. 탄창 금액 정도로 세팅을 하자 라는 그쵸, 취지로 그쵸. 먼저 들어갔어요. 거기서 그래서 착안을 했죠. 네, 맞습니다. 그래서 금액대도 저는 굉장히 좀 합리적이다라고 생각을 좀 하는 편이고요. 네. 그 다음에 재질 무려 알루미늄 7075입니다. 네, 그렇죠. 굉장히 좋은 소재를 썼고 저희는 재질은 타협을 안 보죠. 항상 좋은 재질 최고. 그 다음에 풀 CNC예요. 맞아요. 이게
한번 설명해 주시죠. 이게 한 덩어리잖아요. 맞아요. 하나의 스톡이라 그러죠. 네. 그 소재 블록에서 제품이 뭐 좀 TMI이긴 한데 네. 한 블록에 4개씩 나옵니다. 그걸 하나를 이렇게 잘라 놓은 거고 1차 가공, 2차 가공, 3차 가공은 지금 여기 없는데 네. 3차, 4차, 5차까지 들어가요. 이게 머리 하나만요. 네, 보통 일이 아닙니다. 그리고 당연히 이 나사선 어댑터랑 몰빵 어댑터도 당연히 CNC 가공이고요. 그렇죠. 그래서 그리고 뭐 저는 반응이 이게 좋더라도 네. 솔직하게 한 번 더는 못 할 것 같아요. 만약에 이게 네. 아시다시피 라디안 요 애프터버너 램제 세트가 모델별로 굉장히 여러 가지가 있잖아요. 365 예. 버전도 있고 하잖아요. 맞아요. 딴 거 또 하라 그러면은 저는 노노노노. 이게 좀 딜레마 같은데 네. 이게 둘 중 하나거든요. 네. 그러니까 저희도 이거를 가지고 저희도 이제 먹고 살아야 되는 사람인데 사회 구성원으로서 예? 집에 돈도 갖다 줘야 되고 네네. 저 밥도 먹어야 되고 해야 되는 사람인데 네. 이게 글록 외에는 사실 시장성이 거의 없습니다. 맞아요. 이게 힘들어요 사실. 그래서 그리고 보통 이렇게 타협 보지 않고 만드는 업체들, 네. 사업장들 네. 뭐 하시는 분들 보면 둘 중 하나더라고요. 뭐죠? 정말 장인 정신으로 해서 네. 고유의 이미지를 만들고 브랜드가 생기고 네. 잘 되냐, 네. 하나는 망하냐. 네. 떠안고 그냥 네. 사장돼 버리냐. 이렇게 타협 보지 않으면 힘들어요. 그렇죠. 근데 이번만큼은 저희가 타협 보지 않았다라는 걸 좀 강조하면서 네. 여러분들께서도 저희가 만든 제품 딱 장착해서 그 감정을 느꼈으면 좋겠어요. 제발. 그냥 저 별로 많은 걸 원치 않습니다. 그냥 탁 꼈을 때 내 총이 이렇게 드레스업이 되고 네. 달라 보인다. 너무 멋있다. GMP 감사해. 딱 이 정도의 감정만 느껴져도 그렇게 해주시면 진짜 너무 뿌듯하죠. 딴 거 없어요. 네. 그리고 이게 사실 이게 5만 원대 팔고 있다 보니까 네. 뭐 그렇게 많이 팔려도 찍히는 돈이 적습니다. 그렇죠. 많이 써주시면 좋긴 한데. 네. 그래서 그냥 단순하게 그런 꼭 돈이 아니라 네. 정말 여러분들이 좋아해주고 이게 긍정적인 피드백을 주면 또 저희도 보면서 네. 한 번 더 이렇게 해볼 수 있는 그런 원동력을 또 얻는 거니까 네, 그런 맞아요. 관점에서는 저는 여러분들께서 긍정적인 반응이었으면 너무 좋겠고요. 네. 그리고 뭐 저희가 또 많은 이야기를 또 하고 있는데 네. 제가 지금 또 하나 보고 있는 게 있거든요. 이 제품에서요? 아니요, 글록에서 덤레스트. 이것도 되게 별거 아닌데 네. 아주 크리티컬한 그렇죠, 그렇죠. 그거거든요. 있고 없고의 차이가 굉장히 크죠, 썸네스트는. 이런 것도 한번 해보고 싶고 조금 더 나아가면 이제 트리거도 살짝 만들어보고 싶고 글록 내에서 지금 슬라이드 너무 포화 상태예요. 맞아요. 슬라이드는 그냥 뭐 지금 전쟁터예요. 솔직히. 뭐 다 만들죠. 뭐 네. 고퀄리티도 있고 네. 진짜 뭐 가더에서 저렴하게 만드는 애들도 있고 네, 맞아요. 알루미늄 시장도 이미 너무 포화 상태고 그래서 알루미늄 스틸 할 거 없이 지금 뭐 네. 난리 났습니다. 저희도 이제 처음 이런 가공이나 제조를 하는 입장에서 네. 우리도 슬라이드를 해야 되냐, 그쵸. 우리는 다른 길을 가야 되냐, 이거에 대해서도 고민을 정말 많이 했죠. 이 전쟁터에 우리가 굳이 들어가야 되냐. 근데 저희는 이제 일단 이런 것부터 한번 진행해보고 네. 저희의 완벽한 킥인 아이템이 하나 있기 때문에 그쵸. 글록 슬라이드에서 그것도 기대해 주셨으면 좋겠고 근데 저는 이거 취미하는 사람의 입장에서 박사님도 취미를 하시잖아요. 그쵸, 이 오래 취미를 했죠. 또 진짜 좋아하시고 네. 이건 제 총입니다. 우리 다 너무 좋아하는데 이걸 공유할 데가 없어요. 그렇죠. 그러니까 막 그런 커뮤니티 들어가서 같이 막 또 사진이라도 나누고 올리고. 하는데 또 커뮤니티가 저는 단점이 너무 많이 싸워요. 그치. 카페도 싸우고 그 다른 커뮤니티도 싸우고 해서 그리고 또 이게 뭔가 소통이 좀 안 되잖아요. 네. 사람 여러 명 모이면 싸우는 거는 뭐 당연한 거죠. 그리고 일단 제가 이렇게 찍고 하고 싶은 내용은 정말 좀 저 같은 약간 히키 성향인 사람들은 유튜브 딱 켜서 뭐 하나 시켜놓고 만약에 저희 제품 샀으면 또 이런 비하인드 스토리 듣는 거 되게 재밌거든요. 맞아요. 이거 관심 없는 사람이 보면 뭐야 얘네 뭐 하는 거야? 이상한 소리 하고 있어. 할 텐데 정말 이걸 산 사람이 딱 이렇게 세팅해놓고
그쵸. 또 세팅하면 또 눈앞에 있어야 되거든요. 아 그쵸. 네, 딱 먹을 거나 뭐 술 딱 하나 맥주 하나 해놓고 딱 까놓고. 딱 틀면서 아 얘네 이렇게 만들었구나. 음, 이렇게 퀄리티를 신경 썼거나 뭐 이런 선택지를 줬거나 이런 것들도 이렇게 같이 또 들어보면 이게 또 제품에도 가치도 올라가는 거고. 맞습니다. 네, 전 그런 취지에서 오늘 찍은 거니까 일단 뭐 제품 홍보 관련된 거는 저희가 어차피 또 한번 찍을 거예요. 멋있게 쫙 연기 나오고 막. 네, 그 연기 돌아가고 뭔 줄 알아요, 여러분? 전담입니다. 전담으로 하면서 이제 이렇게 찍고 이거 네, 폐 아프면서까지 찍었던 그렇게 저희가 열정적으로 하고 있고 그래서 또 그렇게 찍을 거예요. 그리고 또 항상 저희가 만들었으니까 또 무료 나눔도 해야죠. 그쵸. 그래서 무료 나눔도 저희가 또 기획을 하고 있으니까 또 그거 참고하셔서 봐주시면 좋겠습니다. 네. 그 다음에 또 뭐 할 이야기 뭐가 있을까요? 할 얘기? 작동하는 거 하나 보여드릴까요? 네. 당연히 둘 다 논틸팅이니까 작동에 간섭은 전혀 없고요. 이게 설계라는 과정에서 브랜드별로 나사산 그 규격만 다른 게 아니라 어댑터의 길이도 달라져야 돼요. 아 맞아요. 왜냐면은 슬라이드가 전진했을 때 컴pen세이터 앞에 부딪혀 버리면은 아 맞아요. 언젠가는 이게 뜯겨 나갈 거 아니에요. 앞으로 맞아요. 같이 발사가 될 거 아니에요. 그래서 그걸 막기 위해서 브랜드별로 길이를 다 다르게 설정했는데 이렇게 완벽하게 슬라이드에 닿지 않고 최대한 밀착하게 만든 거 보여드릴게요. 완벽하죠. 지금 가스 일로 나오나요? 지금 코로 들어왔어요. 이게. 19X도 마찬가지로 네. 완벽하죠. 근데 얘가 뭔가 더 작동 느낌이 좋은데요? 아 그쵸. 아래만 올라갔어요. 그러니까 저는 이건 취향 차이예요. 네. 저는 그 완전 심플한데 딱 포인트 하나. 음. 전 이런 게 좋아요. 그리고 멋은 여기만 준다. 그리고 저는 일단 RMR 이런 거 안 좋아하기 때문에 네. 무조건 로우 사이트, 딱 기본 사이트 달아주고 이게 딱 뭔가 이게 선수 같거든요. 찐. 찐 선수들이다. 그 장비에 뭔가 투자 안 하는데 네. 딱 난 요거 하나 포인트. 난 장비 빨 필요 없다. 네. 근데 또 이렇게 반면에 이런 욕심쟁이 세팅도 있죠. 근데 이게 장점이 뭐냐면 얘를 달았다라는 건 로우 사이트가 있다는 소리고요. 그쵸. 네. 그다음에 얘는 뗄 수도 있고 해서 다 취향에 따라서 하면 되는데 저는 개인적으로 이 하이 사이트 안 좋아하는 이유가 네. 얘만 보여요. 너무 코뿔 쏟아. 네, 얘만 보이고 그 다음에 이제 그 홀스터나 이런 거 했을 때 조금 그쵸. 걸리는 문제. 날카롭고. 네. 근데 이게 뭐 일부러 멋있게 만들려고 한 게 아니라 의미가 있는 거잖아요. 그렇죠. 이게 꺼졌을 때 백업이죠, 얘를- 백업. 네, 백업용으로. 이건 훌륭한데 그럴 거면 저냥 안 써버리기. 그냥 마이너 사이트 써버리지. 네, 안 써버리기. 너무 멋있습니다. 여러분의 글록에도 이렇게 멋있는 거 한번 장만해 보시죠. 네, 완전 기가 추천드리고. 그리고 제가 이제 이거를 왜 한 번도 안 하겠다라고 이야기를 드리는 포인트가 뭐냐면 네. 뭐 이미 저희가 공정은 다 준비가 되었는데 네. 일단 이거는 뭐 좀 비즈니스적인 내용이긴 하지만 네. 처음에 만들 때 소량을 못 만들어요. 맞아요. 많이 만들어야 돼. 네. 그러니까 아까 이야기했던 막 1,500만 원 이렇게 큰 돈이 한 번에 들어가는 거다 보니까 네. 이게 또 거기서 오는 또 이게 괴리감이 또 있죠. 그쵸. 이거 투자는 빵 들어갔는데 예. 회수는 막 야금 이렇게 되고. 예. 그런 부분에서도 좀 여러 가지의 문제가 있었지만 네. 이거는 뭐 저희 알 바고 그쵸. 그래서 한 번 더 안 하겠다라는 게 막 힘들고 어렵고가 아니라 네. 현실적인 부분에서 네. 그런 부분이 있다라는 거를 말씀드리고요. 또 뭐 저는 이렇게 오늘 이렇게 영상 보면서 사실 이쪽 시장이 너무 작잖아요. 정말 이쪽 취미를 저 이번에 동산 모형 찍으면서 봤는데 네. 뭐 30년 전에 산 사람들도 댓글 달아주시고 뭐 날짜까지 기억하세요? 2004년 언제 제품 샀는데 네. 그때 통화하신 분 너무 감사하다 이런 댓글도 있어요. 그래서 그거 보면서 정말 이런 역사나 이렇게 이 취미를 오래 하신 분들이 이쪽 판에 정말 많구나. 유입은 적고 그쵸. 고인물이 많구나라는 뜻이거든요. 네, 그런 관점에서 봤을 때도 이쪽 시장이 되게 작아요. 그쵸. 네, 정말 아직 작아요. 마이너하죠. 네, RC카 시장 보다 보다 모델 많겠지만 토라 모델보다 확실히 작고요. 훨씬 적죠. 네, 그래서 제가 이거를 이제 말씀드린 이유는 그냥 편하게 어차피 작은 시장이니까 네. 편하게
나 이런 옵션 갖고 싶다. 뭐 이런 거 한번 너네가 한번 해봐라. 네. 이런 피드백 주시면 저희가 정말 긍정적으로 검토해가지고 만들어 보겠습니다. 네. 같이 만드는 거죠. 그쵸. 뭐 좋은 의견 주시면 저희는 네. 항상 수용적이니까. 그리고 또 이렇게 즉각적으로 영상에서 피드백 드리고 네. 이런 부분도 전 좋을 것 같고. 네. 그다음에 뭐 어차피 지금 오늘 떠드는 거니까 뭐 2시간 찍어도 여러분 봐주실 거라 믿고 저희가 건샵 중에서 정말 AS 정책이나 이런 거 정말 어마어마하게 하잖아요. 네, 그렇죠. 막 택배 발송 잘못 나가도 퀵으로 보내드리고 네. 막 그 정도로 하는데 아무튼 총 저희한테 사주세요. 네, 알아주십사. 저희 진짜 사후 처리 기가 막히게 해드리고 있습니다. 그래서 뭐 같은 물건, 같은 제품 다 같이 팔고 있는 이 시장에서 네. 저희만 가질 수 있는 특색들을 항상 열심히 연구하고 있으니까 네. 좋게 봐주시면 감사하겠고. 그럼 금액적인 이야기 한번 해볼까요? 뭐에 대해서요? 총이요? 이렇게 세팅 다 하는데 얼마 드나? 이거 되게 중요한 거거든요. 네, 그렇죠. 일단 여기 29만 원대, 그렇죠. 27만 원, 27만 원대, 6만 6천 원. 네. 그러면 33만 원. 근데 뭐 이것저것 하면 34만 원. 네. 5만 9천 원, 6만 원 잡고요. 네. 40만 원 정도 들어가네요. 그렇죠. 이렇게 세팅하면 총까지 사면은 40만 원 정도 네. 들어가는 거죠. 근데 이거 필요 없고 이것만 한다고 하면 나쁘지 않아요. 네. 뭐 택배비도 같이 들어가는 거니까 네. 괜찮은 것 같습니다. 내 총이지만 너무 이뻐요. 오늘 이제 이거 오늘 찍는 거잖아요. 네. 오늘 찍어서 오늘 올리는 거니까 네. 이거는 제가 가져가서 집에서 한번 또 네, 저도 오늘 퇴근할 때 가져가야겠네요. 이게 엔진룸 같거든요. 아, 그쵸. 본네트 느낌. 슈퍼카 그 리드십 엔진 아. 뒤에 있는 거 딱 그 엔진룸 보면은 이런 아, 느낌이죠. 이 감성. 이게 저희 상세 페이지가 지금 이렇게 돼 있잖아요. 네. 아, 요거죠. 상세 페이지. 딱 네. 요건데 정조준 당함. 대표 이미지가 네. 제가 보니까 위에서 45도로 봤을 때 제일 이쁜 것 같아요. 딱- 요각도. 아, 그러네요. 네, 요 각도에서 굉장히 섹시하네요. 요 각도 한번 바꿔봐야겠네요. 너무 이쁜데요? 뿌듯합니다, 진짜. 그래서 여러분들께서 호응 많이 해주시면 네. 일단 배럴 먼저 만들어야겠죠. 램젯 배럴. 네. 네. 그래서 똑같이 논틸팅으로 가고 네. 정말 이렇게 딱 했을 때 그런 회오리, 스파이럴 딱 그 느낌 나게. 아, 원래 그 아웃발에 여기 발의 중간에 있는 그 선까지. 네. 아, 큰일 났다. 아, 큰일 났다. 저희가 램젯만큼은 한번 타협 없이 해보죠. 네. 또 타협 보면 또 여러분들도 금방 아시니까. 이게 네. 맞아요. 이게 되게 디테일한 취미다 보니까. 네. 그러니까 저는 그래서 이쪽 취미 하시는 분들이 되게 예민하신 분이라고 생각해요. 맞아요. 그러니까 저도 예민한 사람이고. 저도 예민하고. 네. 되게 이렇게 볼 때도 그냥 보는 게 아니라 여기가 잘 깎였네. 맞아요. 뭐 어떻네 저떻네 이거 다 보시잖아요. 그래서 타협을 안 볼 수가 없어요. 그쵸. 그리고 저도 뭐 이쪽 취미를 계속 하고 있는 입장에서 제 일본 쪽도 보고 대만 쪽도 보고 막 이렇게 유럽 쪽도 보잖아요. 네. 총기가 안 되는 국가들이 사람들이 더 예민해요. 아, 그쵸. 네, 실물을 못 보는 사람들이 실물보다 더 퀄리티가 높아야 되고. 네. 그 판타지를 충족시켜주기 위해서 맞아요. 어렵습니다, 역시. 뭔데 해봐야죠. 네. 일단 그러면 저희는 뭐 일단 오늘은 여기까지 좀 네. TMI로 떠드는 걸로 하고 보시고 뭐 더 TMI 듣고 싶은 부분 있으면 네. 편하게 말씀해 주시면 저희가 떠들어 보겠습니다. 또 카메라 켜고 한번 신나게 한번 떠들어 네, 보겠습니다. 떠드는 거 너무 좋아요. 그래서 네. 그리고 사실 저희만큼 데이터가 많은 사람들도 그렇게 흔치 않을 거예요. 근데 이거는 자화자찬이 아니라 왜냐면 얼마나 많은 총을 경험해보고 만져보고 팔아보고 AS 해보고 해봤겠어요. 네. 그래서 이게 있어요. 막 이거 브랜드 좋아요 하면 저희는 다시 백한 총 기준 생각해요. 고장나서 아, 돌아오는, 그쵸. 네. 문제 발생한 기준을. 네, 그래서 아마 저희랑 같이 이렇게 좀 소통하고 이야기 나누면 네. 아마 얻을 수 있는 데이터가 굉장히 많을 겁니다. 맞습니다. 그래서 일단은 저희가 이번에 출시한 램제 스타일 라디안 옵션 많은 관심 부탁드리겠고요. 네. 그러면 저희는 다음에 리뷰 영상에서 찾아뵙도록 하겠습니다. 안녕. 좋아요. 좋아요.
다음 영상 M68 나와야 돼요. M8. 네.